刘春月，哪家又能留得住春儿？袁主任啊，袁主任，你好大的口气！我毛子培倒要看一看你是怎样留春的。薛媒人，你该理妆，准备接驾。 娘娘。 管家，你看娘娘我美也不美呀？ 娘娘真像月里嫦娥。 月里嫦娥。说得好，怪不得这留春院像关公一样的冰冷啊。 娘娘，此事已办，请娘娘过目，准备接驾。 好，走吧。 娘娘，薛媒人不愿理妆。 谁又愿意呢？ 娘娘，这是。 由他去吧。 准备接驾，宫女侍候。启奏娘娘，万岁今朝带领文武百官上山围猎，传旨今晚西山歇驾。 万岁不来了。好，吩咐各自歇息去吧。 是，各自歇息去吧。红灯落下。娘娘，你也回宫歇息吧。 万岁不来了，正好。对，去找薛媒人，一同赏月观灯。如此伤感呢？今日元宵，幸好万岁不来了，姊妹们正好开怀欢唱一番。来，弹一曲快乐些的吧，也算得苦中作乐，欢庆佳节。来。娘娘。 去把那书生唤来，快去啊！ 是。娘请了。喂，不要催了，我家娘娘叫你呢。 你家娘娘？ 嗯，快随我走吧。哎，来啊。 娘娘在上，小生有礼。 你这书生，好大的胆子！我问你，为何闯进园来？ 请娘娘息怒，小生见贵府花园梅花盛开，潇洒其次，引人入胜，不知不觉踏了进来，还望娘娘恕罪。 你爱梅花？ 是啊。月见冰清冠白发，死在万为梅东王。年少离析寒风里，先把春光吐异乡。 莫非他是师兄？ 好诗啊！你若等人家子弟。 小生乃是西台御史毛龙之子，子培是也。 毛子培。 果然是他。 正是。啊，娘娘，贵府庭园景色不凡，想来主人定是位高雅之士。 高则高也，雅则未必。 是啊，是啊。请问娘娘，你家主人贵姓？ 你问他做甚？ 若蒙不弃，容小生题个门生帖子，附庸风雅，改日登门造访，也好面迎宾主之礼。 哦，你还要改日登门造访？哼，好，你听了。我家主人小亭子，他乃是当今皇上正德君。 哎呀！娘娘！ 娘娘，他， 你我抬起头来。 西山外里森林上，留春园里度良宵。内侍臣。 在。 大同民骑6000钱，可曾访到？ 都督将兵正在巡访。 好，若有消息，速来禀报。 领旨。子的帽子呗。 爱卿姓张，亲爹为何叫帽子辈？ 这，臣弟幼年过继貌有似。 何人召他进来？ 万岁本有谕旨，元宵佳节与民同乐，小弟无知，误入御苑，伤梅腐柿，不料姐弟在此。在此相骂。 宣毛龙。 宣毛龙。宣毛龙。 下面俯伏女子，又是何人？ 臣贾府新来的新媒人。 哦。既有新媒人在此，就不应该和亲弟相见。 万岁驾到，不见为便。 巧舌善辩。左右，退下。 谢主隆恩。 臣毛龙，见驾万岁娘娘。 平身。毛卿，你看，这是谁？ 哎呀，你，万岁，逆子罪该万死。 既知罪该万死，为何不严加管教？ 臣罪该万死，管教，管教。 啊，毛御史，当年我在扬州卖唱流落江湖，孟丽将我兄弟收留，抚养成人，为姐的，拜谢，拜谢你的恩情啊！哎呀，兄弟呀，知道姐弟今生难以相见，不料君倒在此重逢。哦，见托万岁重逢。啊，兄弟，快来谢主隆恩。 谢主隆恩，谢主隆恩。 谢主隆恩，李勇送国舅出园。 领旨，国舅随我来。毛御史。 新媒人叫何芳名？ 单名欢梅。 啊，妙。乍见芳容心欲醉，今宵依偎又花开。再到呀王亲寺，饮酒观灯邀你飞。年方双袖笑开开，新欢家中一人呀来。 你这个背 启奏万岁，都督江彬公案传旨，大同名妓刘芊芊访到。什么？刘青天访到了。 正是。 妙音。连夜起驾大动。 起驾大动。 爹爹。 长风杀我在难上，险将我丢了乌纱。命不保。那内廷就要继续前程大， 孩儿见那辕门开着。 门开着，就是叫人进去的呀。 哼，万岁他与民同乐是恩高。 与民同乐，那是可以进去的了。 哎，对呀，那才是与民同乐。 真是胡说八道。 啊，原来与民同乐是胡说八道。 啊，小奴才，你！ 爹爹莫发雷霆怒，千万那娘娘将我认同胞。 相公啊，恭喜你当了国舅老爷。 呸！下国舅能出几分啊？亲儿成家我心更恼。当时的奴才很当下。 老爷，国舅老爷不打，不打。 不是。 我们才来3天，京城规矩不晓，老爷你各自辛劳，莫怪少两个不是，一笔勾销。 老爷，爹爹息怒，孩儿知罪了。 老爷。 从今以后，你要为我勤读诗书，不许再去留春院。 孩儿下次再也不敢了。 道金， 哎。 若是他到外面再去乱闯，非你自问。 小的遵命。 娘娘认我是同胞，大在今朝亲亲了。保证一脚进心。一见那美人好似雪眉毛。从朝宫墙万丈高，也要再去追一遭。娘娘，你一个人在这里？ 李公公，你去拦大夫，赵国舅前来。 赵国舅前来。林子。 慢，园中耳目众多，你却对众目一套，你要领他悄悄地进来。 来，大夫、国舅，悄悄地进来。 你明白吗？ 悄悄地进来。 那你快去呀。 林子。 师兄啊，我与你数年同窗两无猜，是知愿共生与归。是共同遭离别，直到今生所无怨归。谁料愿也重相遇，黄沙金龙照迎来。将心将意又是梦。是是是醉。几地为冬去春来花复发，师兄啊，何时再听送梅？一纸传来真以为，情愿成功为我配。我怎会情与美中不惜年？娘娘在上，小生有礼。 你说什么？哦，奴婢见驾娘娘。你抬起头来。你是子培？ 正是子培。 师兄， 师妹。你是怎样进入宫闱？有心动情长，只不该东关失落几动心。忆当年，二兵四目东边，云长待月冷斯文。临行一别同命关，山东伤悲这真是有心的花花不发，无心插柳柳成荫。 明镜，刘芊芊故作眼里弄星星。 恭喜万岁，贺喜万岁。 爱卿啊，渔鼓半夜无心光，孤王我心中有他，也有你，啊，也有你。薛美人，你怎么了？ 这，他偶然不安。 啊，人命须用虎口。太医院正有人参陆永山，李勇，快取两案，速速施与娘娘美人。 领旨。多谢万岁。 来来来，陪孤饮酒。 吩咐在令子过拜宴。 领旨。 不必他往，就在此摆宴。 摆宴上来。不用，不用。爱卿，你就唱个民间的小曲儿下酒。 啊，万岁，你爱听民间小曲？ 是啊，你要来一个。哎，你要来一个又酸又甜的。 什么？要来一个又酸又甜的？啊，臣妾领旨。有趣啊，是有趣。好个大胆小姑娘，前世多情小豺狼，可笑糊涂的老无心，争不到假山碑，去望一望。 万岁，你找什么？ 我来找那小情郎。 万岁，你醉了。 谁说我醉了？ 是啊，万岁怎样会醉呢？ 没有害了，怎会忘？啊！我爱你这张鬓目真，黄蜂的满天飞。 上去不管当。 万岁喜 宴。君父喜宴。小内侍，宣茂龙前来谢诏。 万岁有旨，宣茂龙进园。 万岁有旨，毛御史进园。 领旨。 臣茂龙见驾万岁。 平身。 谢万岁。 茂卿，命你写诏书一通，封张素贞为满天妃。现在诏册封为嫔妃，加封，加封惜花妃。 满天惜花妃。啊，是，是，是。 你快去写呀。 领旨。 小内侍伺候了。 你。 茂卿，你怎么了？ 哦，毛御史，你中邪了。 哦，中邪了。 啊，想是路上辛苦了。 哦，哦，茂卿，顾念你大同接驾有功，王封你，封你相国公。 谢主隆恩。 小内侍送相国公回府。 领旨。相国公，洒家送你回去。 多谢公公，多谢公公。 相公，请用饭。 不用。 哎，相公，老爷答应放你了。 真的？ 是啊，老爷说明日一早送你回乡。 啊？ 咋问年明心伤气，苦苦逼我离京师，报亲啊，你把我带去留春院。带去留春院？哎，不行，不行。要不然重逢喜门不可期。什么？薛姑娘？薛姑娘在留春院？ 是啊，她在留春院。 啊，怪不得你早也想去，晚也想去，原来是薛姑娘在留春院啊。哎呀，相公，我记得你俩小时候。 小时候。 想当初你俩在花园做游戏，我在后面看仔细。相公你嬉皮笑脸，薛姑娘是原来是你要姑娘拜天地。我抱紧几株美人，一场白领。唉，事情像个在几年， 陈昏君想得须眉做皇帝，眼前只有一条路，叫姑娘在我闺屋里。 好，哦，慢，那不是同志哥开玩笑吗？ 从前是龙潭虎穴乌鸦餐。等等三国我早起。 好，我陪你去。 人多不便。 哦，我送你出去。 好。事情是非有心，西厢所定。 雪梅，雪梅， 师兄。师兄。年轻逼我富贵计，但叫今宵永别离。你和我不是长春留春院，只怕他子意难平。 又如何唱得出去？ 唱得进来，就能唱得出去。 志气倒不小啊。娘娘。啊，王公公，你到来何事？ 奉万岁之意，宣谢娘娘进宫。 慢，谢娘娘病势沉重，怎能趋进？你快去奏明圣上。 这，你快去呀。领旨。哎呀！你怎么了？ 没有什么。我有点头痛。 哎呀，我看你神思恍惚，你一定有什么心事吗？说出来，我好与你做主啊。 没有什么心事。 真的没有什么吗？ 真的没有呀。 哎呀，我看你呀，闷得心慌。哎，来来来来，我来讲一个故事，给你解解闷吧。哎，你听了。有位妃子貌风流，进庙烧香把愿求。菩萨怜她太寂寥，赐她一个小风流。妃子让她在房里扮成一个巧丫头。有一天，万岁进宫来，那妃子家境浪躲在屏风后。她只一声声心里慌，来时屏风身发抖。身上去你忙手情，谁知那聪明的情郎一溜走，常言道，孙悟空难逃如来掌。哎呀，有人来了。喏。你金环藏在龙潭把情偷，我俩同窗一起读，谈天天上是相识。我与他那一番的高一方，直到今生难聚首，想不到刘成园里竟重逢，因此让我大胆几番唱风流。原来是两小无猜情。却被那无情天子出来受，一个是世子。情真意切世少有。真人见娇乱如凤落虎口。错错错，当初才相识的。爸爸爸，却是进来家归。娘娘，万岁驾到！ 见驾万岁。 平身。爱卿怎会在此？ 新娘娘病势沉重，臣妾特来探望，正要前来奏明圣上。 哦。 啊，万岁！新娘娘自从进宫以来，有时是疾病缠身，今已容颜憔悴，病体奄奄，自此单凭美人，承欢侍夜，有毒生厌，依臣妾之见，还不如将她遣放出宫。 岂有此理！君王为我最风流，空心戏子最难求，寡人自有齐天风，美人得定不左右。 见驾万岁。万岁呀，其中不差难消受，病入膏肓不便留。 不，天下佳丽归王爷，是因问也不娘看，宫外有。 啊，娘娘，娘娘。 啊，秀梅。啊。啊，妙也！无用四面待美婢，妙貌安静更销魂，入宫等待无计数，侍女东子最可人，美人儿，你过来。谁王公？ 万岁，他，他是， 他是什么？ 他， 哎呀，万岁啊！奴婢不敢受封人，我本是个苦命人，算命人说我是个麻烦人，家也富要房也富，要穿几条麻布裙。有说我是铁扫帚，一扫就要扫干净。 爱卿啊，说什么铁扫帚来帮百姓，寡人为你抱不平，待我即刻传旨意，洒尽天下，算命啊人。玄毛龙。 玄毛龙。 臣毛龙见驾万岁。 平身。 谢万岁。 命你写诏书一通，将天下算命人斩尽杀尽。 将算命人斩尽杀尽。啊，是，是，是。 毛青，算命人说他是八百星。哎，你来看看。这样的美人儿，她像个八百星吗？ 啊，是她。 她是什么？ 她， 毛御史，她真是八百星吗？ 她是八百星，她是八百星。 写诏去吧。 是。万岁，这八百星。 将天下算命人斩尽杀尽。 领旨，将天下算命人斩尽杀尽。 美人儿，快去更衣。 我 快去呀。 不去。 为了什么？ 你好糊涂。 放肆。 真是荒唐。 你大胆！ 万岁息怒，待臣妾前去规劝于他。 若再执拗不从，立即处死。 昏君，不理朝政重光阴，千门哀怨大命 独独苍生血染尘，空悲人的心。 可恶之极，一并处死。不许自卫。 领旨。李勇。夺酒侍卫。 是。 万岁息怒，万岁息怒。 请万岁过目。老龙，这里。 是。 你我生别同日， 难得死却同时。 金鹿堂文书回宫。 送驾。 人间第几大头名，天上双飞两双 翼。和合俱老，长命百岁。现在可以更衣了。 姐姐， 快去。毛御史。 娘娘。 万岁回宫去了，你也可以回府歇息了。 是。我的儿。